ผมคือว่านขอทองแก้นะ สวัสดีครับผม เช้านี้ที่สกลนคร เสน่ห์ อินบุญสุ สวัสดี FC ทั่วโลกเด้อ ว่านขอทองแก้มีประโยชน์อะไร ช่วยอะไรได้บ้าง มาเบิ่งนำกันพี่น้อง เพื่อมีพี่มีน้องปลูกเอาไว้ สิได้นำเอาไปใช้ถูกวิธีเนาะพี่น้องเนาะ หัวของเพิ่นจะเป็นหัวน้อยๆ เล็กๆ แบบนี้เด้อพี่น้องเด้อ หัวของว่านขอทองแก้ ใบของว่านขอทองแก้จะน้อยๆ ลักษณะนี้เด้อพี่น้องเด้อ ดอกจะออกสีขาวอมชมพูนิดๆ ดอกของเพิ่น ผมปลูกไว้หลายอยู่ ว่านขอทองแก้ สรรพคุณทางสมุนไพรเด้อ ช่วยป้องกันมนต์ดำคุณไสย ป้องกันพวกผีปีศาจได้เด้อ แม่นไผถืกมนต์ดำคุณไสย ให้เอาหัวว่านนี้ไปบด บด บด แล้วใส่น้ำแล้วอาบ แล้วก็บดใส่แก้วน้ำกินพร้อมเด้อ ไผถืกมนต์ดำคุณไสยนะ ถืกว่านนี้แล้วจะทุรนทุราย มนต์ดำคุณไสยจะออกจากร่างกายเฮาเด้อ นอกจากนั้นแล้วเพิ่นยังสามารถช่วยไปบรรเทาอาการพวกอสรพิษต่างๆ เด้อ งู ตะขาบ แมลงป่อง ตอ แตน ถ้าไผถืกอสรพิษ เอาหัวของเพิ่นนี่บด บด บดใส่น้ำจักหน่อยเด้อ แล้วเอาไปปิดบริเวณปากแผลที่ท่านถืกงู ตะขาบ แมลงป่อง ตอ แตนต่อยเนาะ จะช่วยถอนพิษ อาการปวดแสบปวดร้อนจะค่อยๆ ดีขึ้นเด้อ และก็เคี้ยวกินพร้อมเด้อ หย่ำกินพร้อม จะช่วยถอนพิษได้อย่างดีนะ เบื่ออาหารทะเลเป็นพิษ อาหารทะเลเป็นพิษเพิ่นก็สามารถช่วยบรรเทาอาการได้อย่างดีเด้อ อาหารทะเลเป็นพิษก็ได้ หรือท่านแพ้ยาสมุนไพรต่างๆ กินสมุนไพรก็แพ้ บางคน เพราะสมุนไพรนี่มันจะบ่ถืกกับคนทุกๆ คนเด้อ บางคนกินแล้วจะเฮ็ดให้แพ้สมุนไพร พี่น้องเอ้ย เฮาก็เอาว่านขอทองแก้นี่แหละ เคี้ยวกินเลย เคี้ยวกินสดๆ เลย จะช่วยถอนพิษสมุนไพรได้อย่างดีนะ นอกจากนั้นแล้วเพิ่นยังเป็นว่านมงคล คือผมบอกหั่นล่ะ มนต์ดำคุณไสย อสรพิษต่างๆ แม่นไผเห็นไผฮู้จักแล้วก็หาปลูกเอาไว้เด้อพี่น้องเด้อ เพื่อสิได้ใช้ในวันข้างหน้า เฮาบ่ฮู้ดอกว่าเฮาสิได้ใช้สมุนไพรมื้อใด ปลูกไว้บ่เสียหายพี่น้องเอ้ย ถ้าเจอมนต์ดำคุณไสย เฮาก็ซ่อยได้เนาะ ถ้าเกิดอสรพิษต่างๆ มากัดมาต่อย เฮาก็ซ่อยได้ คนอยู่ในบ้านผมนี่ถืกต่อต่อยเนาะ ต่อตอด เพิ่นเอาว่านนี่แหละไปบด บดแล้วทา แล้วก็กินพร้อม ต่อตอดเบิดฮังนะพี่น้องเอ้ย โอ้โห ถ้าบ่มีว่านตัวนี้ก็คือ โอ้ ยาก ยากพี่น้องเอ้ย ว่านตัวนี้แหละสามารถช่วยบรรเทาอาการเพิ่นได้เนาะ หาปลูกเอาไว้เด้อพี่น้องเด้อ เอาทุกสิ่งทุกอย่าง ก่อนกินก่อนใช้อย่าเพิ่งเชื่อผมเด้อ ให้ศึกษาเพิ่มเติมก่อน จั่งหาอยู่จั่งหากิน กินแล้วให้ท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงทุกท่านครับผม ขอบพระคุณครับ